미국 천식 및 알러지 재단에 따르면 미국인의 4분의 1 또는 8,100만 명이 알러지로 고통받는 계절이 돌아왔습니다. 겨울이 끝나고 봄이 되는 이 시기엔 참나무, 느릅나무, 자작나무, 포플러나무, 메이플나무의 꽃가루가 대량으로 날리며 알러지를 일으키게 됩니다. 자극물질을 몸의 면역체계가 몸에 대한 위협으로 민감하게 반응하면서 히스타민이 분비되어 코가 붓고 충혈되며 목이 긁히는 증상을 유발하는 등 염증 반응이 나타나게 됩니다. 코가 붓고 충혈돼 막히는 것뿐 아니라 재채기, 우렬, 기침, 목 뒤에 무언가 있는 느낌, 천식, 눈이 가렵고 피부도 가려워서 자주 긁게 되어 피부염을 동반하며 눈이 가렵거나 붉게 충혈되고 결막염 같은 모든 봄 알러지 증상들이 점차적으로 발생해 고통스럽게 합니다. 알러지 시즌 최대한 피해를 줄이기 위해 더 웨더 채널과 같은 웹사이트에서 집코드를 입력해 매일 꽃가루 분포도를 확인해 외출 계획을 하는 것이 좋습니다. 안경이나 선글라스, 마스크를 사용해 최대한 꽃가루와의 접촉을 줄입니다. 꽃가루의 실내 유입을 막기 위해 귀가 후 바로 얼굴과 손을 씻고 샤워도 충분한 시간 동안 해주는 것이 좋습니다. 환기도 이 시기에는 자제하는 것이 좋습니다. 침실에서도 실링팬을 사용하면 집안의 먼지와 오염물질을 더 많이 순환시키게 됩니다. 공기청정기를 사용하되 청소기나 에어컨디셔너, 공기청정기 등의 집진기를 자주 청소해줘야 합니다. 일주일에 한 번 이상 시트를 자주 빨아주고 베개, 시트 및 이불은 저자극 침구를 사용하는 것이 좋습니다. 이 시기에는 자연 건조보다 실내 건조기에서 옷을 말리는 것이 좋습니다. 외부에서 입었던 옷과 신발은 현관이나 세탁장 쪽에 보관하다 바로 세탁 혹은 깨끗이 세척해 알러지 유발 물질이 집안 여기저기 묻는 것을 방지하는 것이 좋습니다. WKTV 뉴스 안혜린입니다.